బ్రేకింగ్ న్యూస్ చూస్తున్నాం. కృష్ణా నదిలో వరద ఉధృతి కొనసాగుతోంది. ప్రకాశం బ్యారేజ్ వద్ద అధికారులు రెండో ప్రమాద హెచ్చరిక జారీ చేశారు. ప్రకాశం బ్యారేజ్ దిగువ ప్రాంతాలను అధికారులు అప్రమత్తం చేశారు. వరద ప్రాంతాల ప్రజలు పునరావాస కేంద్రాలకు వెళ్లాలని సూచించారు. దుగ్గిరాల, కొల్లూరు, కొల్లిపర, బట్టిప్రోలు మండలాల్లో పొలాల్లోకి వర్షపు నీరు భారీగా చేరుతోంది. కృష్ణా నదిలో వరద ఉధృతి కొనసాగుతోంది. ప్రకాశం బ్యారేజ్ వద్ద అధికారులు రెండో ప్రమాద హెచ్చరిక జారీ చేశారు. ప్రకాశం బ్యారేజ్ దిగువ ప్రాంతాలను అధికారులు అప్రమత్తం చేశారు. వరద ప్రాంతాల ప్రజలు పునరావాస కేంద్రాలకు వెళ్లాలని సూచించారు. దుగ్గిరాల, కొల్లూరు, కొల్లిపర, బట్టిప్రోలు మండలాల్లో పొలాల్లోకి వర్షపు నీరు భారీగా చేరుతోంది.